ธัมโม สังโฆ สุขสวัสดี สุขสบายดี ญาติโยมที่เข้ามาเบิ่งไลฟ์ในมื้อนี้เนาะ ตอนนี้ขอ ในขณะนี้กำลังเตรียมต้อนรับทางคณะพระอาจารย์ พระเดชพระคุณพระอาจารย์โชคชัย ตอนนี้กำลังไลฟ์สดอยู่ ขอทดสอบเสียงหน่อย พูดไทยไม่ได้เหรอ ไม่ได้ พูดไทยไม่ได้ เอา ขอทดสอบเสียงหน่อย คันถ้าได้ยินแล้วกด 1 มาเด้อ ตอนนี้ทางคณะเพิ่นกำลังเดินมาแล้ว ตอนนี้กำลังไลฟ์ต้อนรับทางคณะพระอาจารย์โชคชัย โชค พระอาจารย์โชคชัย ใช่เหรอ ประภัสสโร ได้ถูกแล้ว ถูกแล้ว ถูกแล้ว ขอทดสอบเสียงหน่อย กด 1 แล้วนะ อันนี้ยินชัด ผม ถ้าได้ยินเสียงชัดนะ กด 1 มา ขอบคุณแล้ว นู่นๆ เอาไมค์ให้อาจารย์ บอส เดี๋ยวจะลอง ตลอดเลย แน่ ต้องย่างก่อนหน่อย ก่อนเดี๋ยว ที่บอก ดึงออก ดึงไว้เนาะ จำบ่ชื่อซะเลย ตอบ ย่างก่อน มีบ่หันหน้า เรื่องไปเรื่อง เรื่องไป เดี๋ยวเบิ่งไปดู ครับผม นะฮะ ขอบคุณนะครับผม เย็นดีวะ บ่ได้ยินเลยครับ เย็น ไม่เหมือนกันนะ ในเพจ ในเพจ ได้อยู่ ซ้ายหรือขวา เจ็บ ขวาบ่ ถ้ามันเข้ามันสิบ่ได้ยินเสียงครับ ได้ยินเสียงเพิ่น เอาเว้าก็ได้ น่ะ พอมันเข้า พี่มาไปอยู่อ่ะ ได้แต่ต้น ได้แต่ที่เก่า ไปวะ ไม่ได้เลย อาจารย์ ครับ เดี๋ยวมาดู บอกอาจารย์ก่อน ฮะ บอกอาจารย์ก่อน ถามเลย เดี๋ยวผมดู ได้ไหม เทส เทสไมค์ก่อน ดังไปดิ เทสไมค์ก่อน นะ ครับผม ดังจะติดต่อ ครับ ปกติ เสียงเพิ่นได้ เปิดหางเสื้อกันหน่อย ก็ได้ยินแล้วก็ไมค์แปลงอยู่วัดนะ ก็หน่อยไลฟ์สดจบพรรษา คันไมค์เสียงมันสิอยู่พุ้น มันสิบ่ดังออก ฟังมันก็ต่าง อีกแล้ว มันหยังก็มันจังบ่เห็น ตัดเสียงไมค์เด้อ ไปแล้ว เราปกติแล้วยัง เอาดู นี่ครับ เป็นสีแดง มาแล้วก็ได้จับ มาแล้วยัง จับโทรศัพท์มันติ ลองมา เบิ่งนะ ฮัลโหล ฮะ ได้แล้วนะ ยามัน ก็เอาไปต่อสาย เอา จังแน่นอน สายบ่มี สายบ่มีคนต่อ เมื่อไหร่ก็ต่อ ใกล้แล้ววะ ใกล้สิฮอดบ่อนฮักแล้ววะ ใกล้สิฮอดบ่อนฮักแล้ววะ บ่ไกลแล้ว ประมาณโลนึง โลนึงวะ พักวัดเหรอ พักอยู่วัดเหรอ ได้ไงวะเนี่ย บ้านตัวนี้วะ ฮะ บ้านนี้วะ ใช่ จำบ่อน ประมาณ 800 เมตร กับบ้านตัวนี้ตัว มันก็ยังลืมกันแล้ว นี่วะ วัดเดียวอะ ต้องใส่ น้ำอัญชันเจ้าค่ะ เดี๋ยวรับของกันก่อนเร็ว มาใส่ที่ตรงนี้ก่อน เดี๋ยวรับของกันก่อน เดี๋ยวก็ใส่กันไปเด้อ ขอความสุขความสงบความร่มเย็นความผาสุกทั้งปวง จงบังเกิดขึ้น ขอความปรารถนาทั้งปวงจงสำเร็จทุกประการด้วยเทอญ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ โชคดีมีชัยเนอะ เนอะ เอาญาติโยมอยู่ดูของโยมก็ถวายน้ำปานะกันเด้อ สุขสบายดี สุขีเจริญพร ศรัทธาญาติโยม ในตอนนี้ทางคณะสงฆ์เพิ่นก็เดินทางมาฮอดพิทักษ์แล้วเนาะ ก็คือวัด วัดหยัง วัดศรีดอนไชยเนาะ คืนนี้จะได้พักอยู่นี่ ที่วัดศรีดอนไชย สาธุ โยมแม่เพิ่นถวายน้ำเต้าหู้ เอา สาธุ สาธุ ขอให้เจริญ เจริญเด้อ มีแต่ความสุขความเจริญ สุขกายสบายใจ อันทางโยมแม่ออก ทางโยมแม่เพิ่นมาต้อนรับทางพระเจ้าพระสงฆ์ กำลังเดินทางเข้ามาในวัดนะ ก็มี เพิ่นมีน้ำเต้าหู้ น้ำปานะเนาะ ถวายแต่ละองค์ แต่ละองค์ ญาติโยมเห็นคลิปนี้ก็เห็นสาธุเข้ามาเด้อ สาธุ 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 น้อมนมัสการอนุโมทนาบุญด้วยค่ะ สาธุ สาธุ ขอให้ได้บุญ ขอให้ได้บุญได้กุศลเมิดทุกท่านทุกคนเด้อ ทางญาติโยมที่เข้ามาเบิ่งในคลิปนี้ ขอให้ท่านทั้งหลายได้บุญได้กุศล นำทางพ่อแม่ครูบาอาจารย์ ยังเดินเข้ามาบ่อนพักบ่อนเซาแล้วมื้อนี้ อยู่ที่วัดจำบอน วัดศรี วัดศรีดอนไชย บ้านแจ่มบอน จังหวัดเชียงราย ใช่ไหมโยมแม่ ค่ะ อ๋อ ผมพูดไทยไม่ค่อยได้ ผมเป็นคนลาว เราก็อู้ไทยปัด ตอนแรกเราก็ได้เนาะ เว้าภาษาลาวก็ได้เนาะ เจ้า อ้าว อนุโมทนาสาธุนำเด้อ โยมแม่เพิ่นถวายน้ำปานะ น้ำเต้าหู้ บ่แม่น น้ำอิหยังแน่เนาะ น้ำเต้าหู้กับน้ำหยังนะ เต้าหู้กับน้ำอัญชัน อัญชันใบเตย โอ้ย พระคุณเจ้าได้ดื่มได้ฉันแล้ว คือสิมีแฮงเนาะ มีแฮงเดินต่อจ้ะ เอา สาธุ เอา ญาติโยมเข้ามาเบิ่งก็ฝากกดไลค์ กดแชร์ กดติดตาม หรือว่าอยากร่วมเป็นเจ้าภาพเจ้าศรัทธา ถวายน้ำปานะ มื้อต่อไปหรือว่ามื้อนี้ก็ได้ ให้ทักเข้ามาเด้อ ถ้าญาติโยมผู้ละเล็กผู้ละน้อย มีทั้งหมดนี่ประมาณ 79 รูปเด้อ ญาติโยม 79 รูป นี่ภาพบรรยากาศเด้อ ทางญาติโยมเพิ่นต้อนรับ บ้านแจ่มบอน วัดศรีดอนไชย จังหวัดเชียงรายนะครับ สาธุ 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 มีแม่ชี แล้วก็มีอุบาสกอุบาสิกาติดตามมาด้วย มีญาติ มีพ่อออกแม่ออก มีโยมนี่ โยมเพิ่นติดตามมาด้วย สาธุ เดี๋ยวจะน้อยไปสัมภาษณ์เด้อ จะน้อยไปสัมภาษณ์ อาจจะให้เบิ่งภาพบรรยากาศตอนนี้ เอา สาธุ อนุโมทนาบุญนำเด้อโยมแม่เด้อ ขอให้เจริญ เจริญ สุขกายสบายใจ สาธุ สาธุ มาฮอดเบิ่งบ่อนฮักบ่อนเซาแล้ว มื้อนี้วัดศรีดอนไชย บ้านแจ่มบอน จังหวัดเชียงราย ใกล้ๆ จะถึงวัดดอยเทพนิมิตรแล้ว ยังอีกบ่ไกลบ่ไกล ทางพระอาจารย์เพิ่นว่ายังอีกสองก้าว เพิ่นว่า ก็คือสิแม่นของเพิ่นเนาะ เพิ่นว่ายังอีกสองก้าวก็ฮอดวัดดอยแล้ว เอา ญาติโยมชายเบิ่งภาพบรรยากาศโดยรวมเด้อนี่ ตอนนี้ทางพ่อแม่ครูบาอาจารย์เพิ่นกำลังมาฮอด มาฮอดแล้วนี่ ชายเบิ่งภาพบรรยากาศ เอาใหม่เด้อ ตากล้องเพิ่นก็มาจาก สปป.ลาวทั้งสองนะ ตากล้องใหม่เด้อญาติโยม ตากล้องมือกล้องใหม่ ผิดพลาดประการใดก็ขออโหสิกรรมหรือว่าอภัยด้วย ตากล้องใหม่ เอา สิให้เบิ่งภาพบรรยากาศรวมเด้อญาติโยมเด้อ สิให้เบิ่งภาพบรรยากาศรวม ทางพ่อแม่ครูบาอาจารย์เพิ่นมาฮอดบ่อนฮักบ่อนเซาแล้ว ตอนนี้อยู่วัดศรีดอนไชย บ้านแจ่มบอน ตำบลอะไรไม่รู้ จังหวัดเชียงราย บ่ฮู้ตำบล ฮู้แต่จังหวัดเชียงราย ฮู้แต่ว่าชื่อวัดเด้อ เบิ่งสภาพ เบิ่งบรรยากาศทางพ่อแม่ครูบาอาจารย์ เบิ่งสิมเขาเจ้างามๆ เนี่ย จะให้ไปเบิ่งอุโบสถเด้อ นี่ เณรมาจาก สปป.ลาว ยังเป็นเณรอยู่ตอนนี้ เพิ่นจะร่วมโครงการ เพิ่นอยากไปอินเดีย เณรน้อย น้อยกว่าเพิ่น น้อยกว่าหมู่ อายุน้อยสุดเลย เณรมาจาก สปป.ลาว ช่วยพระอาจารย์กางเต็นท์ หัวหน้ากลุ่มพระอาจารย์ใหญ่ กางเต็นท์ แม่นคือมีแนวคนสูง เออ หน่วยอนามัย มันเพิ่มหมดกลุ่ม เณรมาจาก สปป.ลาว ฝากกดไลค์ กดแชร์ กดติดตามไว้เด้อ ตอนนี้ก็มาฮอดวัดศรีดอนไชย บ้านแจ่มบอน จังหวัดเชียงราย สิมสวยสวย นี่ครับ เบิ่งภาพบรรยากาศรอบนี้ เบิ่งมุมสูงเด้อญาติโยม ขออนุญาตเว้าภาษาลาวเด้อ เพราะว่าเว้าภาษาไทยบ่ค่อยได้ปานใด ญาติโยมเบิ่งสภาพ เบิ่งบรรยากาศโดยรวมเด้อ นี่ก็พ่อแม่ครูบาอาจารย์มาฮอดบ่อนฮักแล้ว ตอนนี้กำลังกางเต็นท์ ครูบาอาจารย์เพิ่นก็เดินมามื้อนี้ 10 ปลายกว่ากิโล มื้อนี้ฮอดแต่เว็นอยู่มื้อนี้ มื้อวานนี้ขึ้นดอยนางแก้ว มื้อนี้เป็นมื้อลง ไวอยู่ ได้ตากล้อง ไม่เหรอ ไม่ครับ เอา จะปิดไลฟ์แล้วเหรอ ผมยังไม่ปิด ผมจะสัมภาษณ์นิดนึง ผมจะปิดแล้ว นี่แหละโยมเอ้ย ชีวิตการเป็นพระ มาฮอดแล้วก็กางเต็นท์ ชีวิตการเป็นพระธุดงค์ก็แนวนี้เด้อ ญาติโยมยังบ่ร่วมก็ได้นะ ญาติโยมยังบ่ร่วมเด้อ นำพ่อแม่ครูบาอาจารย์เพิ่นก็ยังฮับอยู่ ตอนนี้ยังอยู่เชียงรายอยู่ จะมีอุบาสกอุบาสิกา มีญาติโยมเดินตามมา ส่วนหลายแล้วแม่นจะมาจาก สปป.ลาวเด้อ พระสงฆ์ลาวก็ 40 รูป โดยรวมประมาณ 40 รูป มาจาก สปป.ลาว เป็นจั่งใดเณร เณรตุ้ย สู้ครับ สู้ๆ มื้อนี้บ่เมื่อยปานใด มื้อนี้ขาลงดอน อันภูนางแก้ว เอานิดนึง เลขา บ่ เมื่อยซ้ำนะ เมื่อย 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 เอา พ.ศ. เป็นจั่งใดมื้อนี้ มื้อนี้บ่แดดเด้ บ่ได้ถืกแดดจักบาดเด้มื้อนี้ ไผบ่ถืกแดดจักบาด เอา เฮานี่นะบ่ได้ถืกแดด แดดบ่มีเด้มื้อนี้ แม่นบ่ พ.ศ. เป็นจั่งใด พ.ศ. โอ้ พระมีเรื่อยๆ เนาะ ขออันหนึ่งเด้อ ขอองค์หนึ่งเนี่ย ขอบูชาจักหน่อย คนหลาย ตัวนี้ ด้านนี้ ถามว่าจั่งใด เช่นเก่าเช่นเคยเลยมื้อนี้ อันนี้ก็ ความรู้สึกจั่งใดมื้อนี้ ความรู้สึกของการเดินธุดงค์ในมื้อนี้ก็ถือว่า เสียงบ่ได้เลย เสียงเนี่ย เสียงบ่ได้ นี่ ตรงนี้ พุทโธ ธัมโม สังโฆ ยังได้อยู่ ได้ ญาติโยม อันรบกวนทีมเล็กหนึ่งเข้ามาเด้อ ถ้าว่าได้ยินเสียงดีแล้ว ก็ได้ ไปดูตรงนั้น เอาหน่อยหนึ่ง คติประจำใจญาติโยม อันนั้นเป็นหยัง ขอสาธุอนุโมทนาที่ออกตนญาติโยมผู้ที่เข้ามาความฮับชมเพจวัดเนาะ อาตมาเองก็บ่มีหยัง ก็ขออำนาจบารมี พระมหากรุณาธิคุณ และพระบริสุทธิคุณ พระปัญญาธิคุณ สัทธาธิกะ วิริยาธิกะ สัพพัญญรังสีรัศมีของพระพุทธเจ้า และพระปัจเจกพระพุทธเจ้า พระอรหันตเจ้า พระอนาคามีเจ้า พระสกิทาคามีเจ้า พระอนาคามีเจ้า คุณบิดามารดา คุณครูอุปัชฌาย์อาจารย์ พรหม 16 ชั้น เทวราฟ้าดินอากาศธาตุสี่ดินน้ำลมไฟ ขออวยพรใส่ให้เป็นโยมจงมีแต่ความสุขความเจริญ สาธุ ขออนุโมทนา น้อมนมัสการ สาธุ การตากล้อง สาธุ ขอบใจ ขอบคุณมากๆ ครับ ตา ให้เบิ่งภาพบรรยากาศเด้อ นี่กำลังกางเต็นท์ พ่อแม่ครูบาอาจารย์เพิ่นก็สามัคคีกันนะญาติโยม เพิ่นสามัคคีกัน เพิ่นช่วยกันเนี่ย นี่ มาฮอดแล้วเพิ่นก็ช่วยกัน สามัคคีช่วยกางเต็นท์กัน เพิ่นจะจัดเป็นกลุ่ม เป็นกลุ่ม กลุ่มหนึ่ง กลุ่มสอง กลุ่มสาม กลุ่มสี่ นี่ก็ความเป็นระเบียบเรียบร้อยเนาะ สวัสดีนมัสการข้าน้อย แล้วแล้วบ่ข้าน้อย ได้บ่อนกางแล้วเนาะ กำลังสิแล้วเนาะ เอาเครื่องเข้ากัน เอาข้าน้อย ขอสัมภาษณ์นิดนึงข้าน้อย เอาเน็บตัวนี้เลยก็ได้ข้าน้อย ตีขึ้นข้าน้อย เอาเน็บทหารนี่ อาหารนะ โดย คนสวยบ่ได้สัมภาษณ์ มีความรู้สึกจั่งใดข้าน้อยมื้อนี้ หรือว่า มื้อนี้ก็รู้สึกว่าอากาศ ขึ้นแน่น้อยหนึ่ง บ่ค่อยเมื่อยปานใด เดินสะดวก เพราะว่ามีแต่ลุงค่อย ลุงค่อยนางแก้วเนาะ ลุงม่านนี่ลุงค่อย ได้คติใจความจังใดจังหน่อยแบบนี้ คือเพิ่นเขียนไว้เป็นคติธรรมว่าเตือนใจให้ชาวพุทธได้เข้าใจ ก็มีน้อยหนึ่งเนาะ มื้อนี้สิมาเว้าหลาย คือเพิ่นเขียนมา เพิ่นเขียนอยู่ในคติธรรม มันซาบซึ้ง ซาบซึ้งหลาย เพิ่นว่า วันเวลาเปรียบทรายกับสายน้ำ ย่อมไหลนำ ชีวิตไร้จุดหมาย ไหลแต่เกิด แต่แก่และเจ็บตาย ฮู้ทราย ส่วนชีวิตอนิจจา เทิงถูกสวย ด้วยทรัพย์คนนับหนา ต้องอำลา เพราะเพียงมีบุคคล มาเยี่ยมโลกเขียนชื่อสู่ทุกคน แล้วกับผลกรรมเก่าถูกเผาไฟ วันและคืน นั้นหลับตาหลับง่วง หันทุกดวง จงอุตสาหะกุศล คนติดตาม ควรชีวิต เบิ่งปัจจุบัน เราเป็นต้น เอ้า อายุคนนั้นบ่ยืนถึงหมื่นปี อันว่าความมรณะ ควรนับตัด แม้แต่พระพุทธองค์พระชินสีห์ แสนประเสริฐเลิศพิภพจบราตรี ยังจรดีเข้าสู่นิพพานเอย เพราะว่าทุกสิ่งทุกอย่างเป็นอนิจจังกับทุกขังอนัตตา บ่มีหยังเที่ยงแท้ สุดท้ายคนเฮาก็ต้องจากไปเบิดทุกคนเลย สิ่งที่เหลือไว้ก็คือคุณงามความดีที่ว่าได้สร้าง ได้สร้างไว้ ทุกสิ่งทุกอย่าง มันบ่เที่ยงแท้ บ่จีรังยั่งยืน แม้แต่โลกที่ว่าเฮาอยู่นี้ ในที่สุดก็จะหายไปในจักรวาล บ่มีหยัง เพราะฉะนั้นญาติโยมทุกคนเนาะ ที่ว่าได้คติธรรม ก็ให้คำนึงถึงมรณานุสติ พิจารณาถึงความตายอยู่เนืองๆ แล้วจะเกิดความสังเวชสลด รีบสร้างบุญกุศลก่อนที่จะสายเกินไปนะ ให้คติธรรม เอา สาธุ เอา สาธุ เอา สาธุ สาธุ หิมเข้าสู่ สาธุ ขอบอกขอบใจ ขอบคุณครับ พระอาจารย์เพิ่นมาแต่ สปป ลาว เพิ่นมาให้คติธรรม คติประจำ คติธรรมหน่อยหนึ่งเนาะ นมัสการข้าน้อย ตอนสวยบ่ได้สัมภาษณ์ ขอสัมภาษณ์หน่อยหนึ่งครับ อันเมื่อยว่าซั่นเด้ เอาสิให้เบิ่งบรรยากาศเนาะ โดยรวมอีกหน่อยหนึ่งก็สิขออนุญาตปิดไลฟ์ไว้เพียงเท่านี้ก่อน เพราะว่าอาตมาก็สิได้กางเต็นท์เหมือนกัน เป็นจั่งใดญาณ สบายดี สบายดี บ่เมื่อยปานใดเนาะ เนาะ มื้อนี้ก็บ่เมื่อยปานใดขนาด เดินลงเนาะ บ่คือเมื่อวานนี้นะ แม่นหน่อย ช่วงนี้ขาลง ขาลง เดิน เพราะว่าเมื่อวานนี้ขาขึ้นเลยเด้ ลงทุกอย่าง ขาลง เป็นจั่งใด สั้นๆ นิดนึง สวัสดีครับ สวัสดีครับ ก็มีทางญาติโยมเพิ่นมาร่วมบุญร่วมกุศลนำทางพ่อแม่ครูบาอาจารย์ เพิ่นได้ยินข่าวว่าพ่อแม่ครูบาอาจารย์มาพักอยู่วัดนี้ เพิ่นก็ชวนกันเนาะ ชวนกันมาต้อนรับทางครูบาอาจารย์เนาะ แม่ครูบาอาจารย์เพิ่นก็มีความสมานสามัคคีกัน กางเต็นท์ก็กางนำกัน ทางญาติโยมเพิ่นก็มาเบิ่ง บางบ้านบางคนเพิ่นก็ว่าบ่เห็นครูบาอาจารย์มาเยอะมาหลายปานนี้เนาะ เพิ่นก็ปลื้มปีติ เพิ่นก็ดีใจแหละ บางบ้านเพิ่นเห็นครูบาอาจารย์ พ่อแม่ครูบาอาจารย์ พระเจ้าพระสงฆ์มาหลายองค์ เพิ่นก็ดีใจ ที่ผ่านมาเนาะ เพิ่นมาฮักแต่ละวัดแต่ละวัด บางบ้านเพิ่นก็บ่เคยเห็นพระเจ้าสงฆ์หลายปานนี้ แม่ออกแม่ตนเพิ่นก็ดีใจ เอา ท้ายสุดนี้ก็ขออวยชัยให้พรเด้อ ทางญาติโยม ผู้ที่ร่วมโมทนา หรือว่ารับชมเบิ่งอยู่ตอนนี้เนาะ ก็ขออวยชัยให้พร จงมีแต่ความสุขความเจริญ สุขกายสบายใจ เจริญในศีล เจริญในธรรม ก็ขอให้มีแต่ความสุขความเจริญ ทุกท่านทุกคนด้วยเทอญ ขออนุญาตปิดไลฟ์ก่อนเด้อ เพราะว่าตอนแลงมันสิมีการไลฟ์อีกนะ ฝากกดไลค์กดติดตามไว้